สวัสดีท่านผู้ชม มาลุยการลุยงานพี่น้องเอ้ย มันมีเส้นมันอยู่บ่ สาวไทย บ่ สาวไทยก็ โอ้ เอาแบบนี้เลยบ่ ยาวทีเดียวเลยบ่ ปานเจ้าของก่อทันเดี๋ยวนี้ โอ้ เฮ็ดท่า อย่ามาเว้านะ อย่ามาวิจารณ์ผู้อื่นน่ะ โอ้ วิจารณ์ก็บ่ได้ บ่ให้หัดวิจารณ์เดี๋ยวนี้ ปานช่างมืออาชีพเลย สาวไทยเฮ็ด มันก็ต้องเฮ็ดจังซี่แหล้ว ผมพ่อผู้เดียว เออ ได้การ นะ เดี๋ยวสิเอาอันนี้ออกให้จ้ะ เออ บอกแต่ว่า ให้มันสมใจเจ้า ล็อกอย่างดีเลย บ่ดึงออกมาเสีย ออกให้แล้วพี่น้องเอ้ย ย่านเมื่อยมายกขาบ่วิดนะ ได้การ ตาไทยก็ลงมือแล้ว เหลืออีกสามแผงแล้วท่าน แผงโน้น แผงนี้ แล้วก็แผงพี้ มา ส่วนผมกะสิลุยงานนะ ขึ้นโครงนะท่าน ขึ้นโครง เตรียมเอาไว้สำหรับแอ้มฝา เพราะว่าถ้าเราไม่ขึ้นโครง เรามาขึ้นทีหลังนี่มันสิแตกพี่น้องเอ้ย ปูนมันสิแตก ตาไทยว่านะ เออ ตาไทยบอกว่า เอาเลยนะ เจ้าเฮือนนี่มันขึ้นไว้ก่อนเลยนะ ตาไทยสั่งงานแล้วแหละ ต้องได้เฮ็ดตามเราพี่น้องเอ้ย เดี๋ยวเราให้ ขึ้นโครง อ้าว มาออมสินนะ มาเอากี่เด้อ โอ้ ตกใจแม่งอันหยัง เตรียมอุปกรณ์ ปูนแล้ว แล้วยังอันหนึ่งเด้อ ยังหยังอีก ยังสีบาด ยังสี เออ ไปสีเจ้านี่ โอ้ เจ้าสีภายนอก ใส่ในเฮือนเนาะ สีกันเปื้อนเนี่ยเขาเอามาใส่ในเฮือน ใส่นอกเฮือน สีกันเปื้อน สีหยังเขาก็ใส่ได้หมดแหละ เออ เฮือนข่อยเขายังใส่ สีกันเปื้อนเขาก็ต้องใส่ทั้งภายในภายนอกตั๊ว สีภายนอกก็สีภายนอกเนาะ สีกันเปื้อนเฮ็ดข้างล่างนะ เจ้าบ่เห็นบ่ โรงเรียนอาคารต่างๆ นะ เขาใส่สีกันเปื้อนได้ เขาใส่ข้างนอก เขาไม่ได้ใส่ในห้อง ในห้องเขาก็ใส่ นี่แหละโรงเรียนเนาะ เออ เฮือนมันติดแอร์มันเหม็น บ่เซาเด้ เออ เฮือนข่อยเด้ เขาก็เฮ็ดแล้ว บ้านแต่ละหลังก็ไปเฮ็ด เขาก็เฮ็ดแนวนั้นเบิดล่ะ แดดแฮงอะ กลิ่นมันมาโลด มันบ่มีกลิ่น สีน่ะมันมีกลิ่นเฉพาะสองสามมื้อแรก นั่นแหละ มันก็แม่นแล้ว เจ้าหลังคาเฮือนปวกเนาะ เออ มันบ่ถืกแดด เฮือนอยู่ไสเขาก็ใส่สีกันเปื้อนกันทั้งนั้น มีเฮือน ใส่ข้างนอก มีเฮือนยายจันดาที่บ่ได้ใส่นะ เฮือนเจ้าก็ยังใส่ ก็ใส่สีกันเปื้อนเขาบ่ให้ เวลาเฮาย่างแล้วไปเตะถืกอันนั้นแล้วมันเปื้อน ทางในเฮือนข่อยก็ทาอยู่ได้ล่ะ เอ้อ เถียงกับตาไทยหมดมื้อ ฮะ ได้การ หยังบัดนี้ โอ้ย โอ้ย อ้าย เจ็บแอวแล้ว ตาไทยล่าสุดเจ็บแอวเลยพี่น้องเอ้ย เฒ่าแฮงแล้ว ส่วน เฒ่าก็บ่คือเก่าแหละ ยุ่มเยี่ยวก็บ่อยากอยู่แล้ว เริ่มลุยงานแล้วท่าน เดี๋ยวผมก็จะขึ้นโครง ขึ้นโครงไปเรื่อยๆ ฝากไว้เท่านี้อีกครับ